갑자기 누나가 갑자기 들어와가지고 자 황도 밥까지 풀렸습니다. 자, 그냥 찍기. 안 보고. 안 돼. 안 돼. 됐어. 지금 제가 이러고 있을 것 같죠? 이러고 있었어요. 네. 별로 안 웃기죠? 원래 안 웃겨요. 대상님은 다 그런 거죠. 그죠? 어떡해. 다크서클이 떨어졌어. 역시 컵라면은 컵라면 냄새야. 아직 국물 남겨뒀거든요. 국물 조금 남겨뒀어요. 잘 안 보일 텐데 남겨뒀거든요. 밥을 먹으려고 남겨뒀습니다. 그래서 그렇습니다. 친구 소개는 봐봐. 이야, 사실은 아이고 목잡이, 아이고 왜 이렇게 안 찝히냐. 됐다. 머리, 맛있군. 나 밥부터 먹을까? 밥 먼저 먹을까? 아니면 라면 먼저 먹을까? 라면 아니면 라면에다 밥 말아 먹은 거 아니면 황도. 결정 안 해. 그냥 이거 다 먹고 먹을래.